안녕, 코미예요. 오늘은 엄청 오랜만이죠. 자, 그래서 오늘은 제가 준비한 액계를 가지고 왔습니다. 바로 열어보도록 하겠습니다. 시작하겠습니다. 먼저 액계인데 제가 이거 만들었거든요. 사서 너무 딱딱해가지고 물 넣고 했어요. 자, 꾹꾹이 소리. 좋죠? 자, 바풍. 제가 이렇게 너무 오랜만에 만져서 감이 안 옵니다. 쭉 늘어나죠. 조만간 유리기 빠. 둘이 좋아요. 다음에는 영상 찍을게요. 오늘 2개 올릴 겁니다. 흔들리는 거 양해 부탁드립니다. 제가 이게 조금 뭔가 마블링이 있는 것 같아요. 근데 마블링은 없습니다. 아주 좋죠? 근데 손에 조금 제가 용손이라서 묻는 거는 조금 뭔가 쫙 유. 바풍 해보겠습니다. 실패. 네, 그렇게 바풍 잘하진 않나요? 쫙. 어이구, 튀었다. 요거는 도나랜드 몬스터 액계라는 겁니다. 네. 아이고. 자. 네, 여기에다 파츠를 넣고 싶지만 파츠가 없습니다. 저는 이렇게 많이 안 하기 때문에. 꼬부기 넣었는데 실패.
이런 파츠 뜨는 건데 이건 파츠가 아닙니다. 샥. 아, 둘 다 자고 있어. 야오이트 아니네. 무기랑 얘 뭐지? 야오이트 아니네. 그건 진화인가? 아무튼 파풍 파. 자, 그럼 맞다. 이렇게 담고 흐르기가 안 되네. 어머야. 자, 흐르기 안 되고요. 일단 여기서 이만 마치도록 하겠습니다. 와, 소리 진짜 좋다 이거. 넣고 좋죠? 짱. 마지막으로 기뻐 소리. 바깥 소리 양해 부탁드립니다. 지금 테이프 척척척. 자, 시작. 와, 이거는 한 번 더. 와, 이렇게 하면 소리 좀 잘 나던데. 와, 그럼 전 여기서 이만 마치도록 하겠습니다. 안녕. 넣고 이상한 소리 나잖아요. 빵기 소리나. 이만큼 비었어. 어미야.